అటు ఇటు కానక వయసుంది, వయసుని పోలిన మనసుంది. అటు ఇటు కానక వయసుంది, వయసుని పోలిన మనసుంది. ఆ మనసుకి ఊహలు వస్తే, ఊహలకే రెక్కలు వస్తే, ఆ రెక్కలు పరుగులు తీస్తే, దిక్కులలో చిక్కుకుపోతే, అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు. అటు ఇటు కానొక వయసుంది, వయసుని పోలిన మనసుంది. అటు ఇటు కానొక వయసుంది, వయసుని పోలిన మనసుంది. ఆ మనసుకి ఊహలు వస్తే, ఊహలకే రెక్కలు వస్తే, ఆ రెక్కలు పరుకులు తీస్తే, దిక్కులలో చిక్కుకుపోతే, అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు, అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు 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 మలుపులు. కోరుకోనిది కోరకూడనిది కోరి కోరి ఎదురొస్తే, కోరికేదో కలిగేస్తే, ఎటు కాని ఈడులో ఇబ్బందే. ఊరుకోనిది ఉండనే పనిది చెంత చేరి ఊరిస్తే, చెయ్యి వేసి లాగేస్తే, మన సాగలేదుగా చెప్పండి. ఇది తప్పేమో అనుకున్నా, మరి తప్పేనా ఎప్పుడైనా, అవునన్నా కాదన్నా వయసంటుందా. అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు. ఆగిపోనిదది ఆపలేనిదది కుర్రవాడి వయసంట, కళ్ళె మట్టు లేదంట, తను ఎవరి మాటని వినదంట. కుదురు లేనిదది కదిలిపోవునది తుళ్ళి పట్ట మనసంట, ఎల్లలేవి లేవంట, తన అల్లరేమిటో తనదంట. తొలి పొత్తుల్లో ఆరాటం, సరిహద్దులతో చలగాటం, తప్పంటూ ఒప్పంటూ మనసొద్దంటుందా. అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు, ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు, అటు ఎన్నెన్నెన్నెన్నెన్నో మలుపులు. ఇటు ఎన్నెన్నెన్నెన్నెన్నో తలపులు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.